khubor na ka shlem jong u Nongsaiñ Hima. Ki pulit na ka thanat Jorabat jong ka Assam mynta ka nohphai sngi ki la ïoh ban kem noh ïa uwei u briew ba don kti ban shalan be-aiñ ïa ka pisa thok na 9 Mer Jorabat, bad la ïoh ruh ban kurup ïa ka kor shna pisa thok na utei u briew. Kumba la ïoh lum jingtip na ki pulit, la ïathuh ba utei u nongshalan be-aiñ ïa ka pisa thok la tip kyrteng kum u Budhi Sambio na ka jylla Arunachal Pradesh, hadien ba ki pulit ki la pynlong ïa ka jingpynap shrip hadien ka jingïoh jingtip kaba thikna. Na ka jingtohkit ïa utei u briew, la ïoh ruh ban kurup ïa ka pisa thok lane ka fake Indian currency note ha ka ktien nongwei, kaba la kot sha 2 lak tyngka, hadien ba u la pyrshang ban pynpoi ïa katei ka pisa thok bad katei ka kor machine sha uwei u briew uba ym lah satia ban tip, bad ka jingtohkit halor kane ka jingjia ka dang ïaid shakhmat. আহি আছে, আহি আছে, ছাৰ, আহি আছে। এই আজি যোৰাবাট আৰক্ষীয়ে গৰু বজাৰত এই CRP কেম্পৰ ছেকেণ্ড গেট ওচৰত মানে 2 নম্বৰী টকাৰ মেচিন সহ মানুহ ধৰিছে। এতিয়া আৰক্ষীৰ ইনফৰমেশ্যন কেনেকুৱা আছে এইটো আমি ক'ব নোৱাৰোঁ, কিন্তু গৰু বজাৰৰ ওচৰতে স্কুটিত দুজন মানুহ আহিছিল আৰু এটা মেচিন লৈ আহিছিল লগতে, যে 2 নম্বৰী টকাটো ছাপা আৰু টকাও আছে কিছুমান লগত। এই তাৰ পৰা এজন মানুহ স্কুটি ৰাখি কৰি পলালে আৰু একজন মানুহ আৰু মেচিন সহ আমাৰ যোৰাবাট থানা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে। আমি এইখিনি দেখিলোঁ এতিয়া। কিমান টকা দেখিছিলে? এতিয়া টকাটো গিনতি কৰা নাই, কিন্তু বাণ্ডল চাৰি পাঁচটামান দেখিলোঁ আৰু টকাটো মেচিন দেখিলোঁ আৰু মানুহজনো দেখিলোঁ। টকা বনোৱা মেচিন? টকা বনোৱা মেচিন, ডুপ্লিকেট টকা বনোৱা মেচিন। কিমান টকা, কি, কেইটকীয়া নোট আছে? 500 টকীয়া, 500 টকীয়া নোট। 500 টকীয়া নোট। আৰু আমাৰ যোৰাবাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, 500 টকীয়া নোট কেইটামান বাণ্ডল আছে। এতিয়া হিচাপ কৰিতো আমি চোৱা নাই, মানুহ বহুত হৈ গ'ল। কিন্তু আমি যোৰাবাট আৰক্ষীক ধন্যবাদ দিব বিচাৰিছোঁ যে যোৰাবাট আৰক্ষীয়ে এনেকৈ এনেকৈ কাণ্ড ধৰিছে, আমাৰ এই অঞ্চলৰ মানুহ অলপ সকাহ পাইছোঁ, অলপ ক্ৰাইমৰ পৰা সকাহ পাইছোঁ। গতিকে এনেকৈ police crime control কৰি থাকক, আমি এইটোৱে বিচাৰোঁ।